아 그리고 그거 있었어. 그 계모 오빠가 계모한테 오빠 있었거든. 근데 엄청 술 엄청 많이 마셔. 근데 마시면 막 주정 부려. 깽판 치고 막 부수고. 근데 그 아빠 있잖아. 계모 아빠. 계모 아빠니까 그 큰아버지도 아빠들이지. 근데 자기 아빠랑 막 싸우다가 막 너무 세게 때려가지고 할아버지가 사망했어. 근데 그거를 내가 집에 혼자 있는데 거길 다 같이 와가지고 그 얘기를 하는 거야. 얘기를 하는데 안 사는데 다 들을 수밖에 없잖아. 근데 모임 같은 건 아니고 여기 놀러 갔는데 그 무슨 놀다가 그 얘기가 나왔어. 그 무슨 할아버지 사망한 소식이 나와가지고 물어봤어. 얘기하다가 할아버지랑 뭐 다퉜다가 그 다음날 무슨 할아버지 사망했다고 그렇게 얘기했는데 그날 밤에 큰아버지 따고 하더니 막 쫙쫙 막 때리면서 이 새끼 무슨 허튼 소리 한다고. 다시 한번 그렇게 말하면 천리길도 따라가서 무조건 죽인다고 하더라. 지금 끝까지 쫓아가서 엄청 싫었는데 술 마시는 거. 나도 그래 술 안 마실 거야. 우리 아빠 술 마시면 걔 돼. 그 뭐였지? 김호한테 동생도 있었거든? 남동생? 근데 걔도 술 마시면 걔가 돼. 저번에 한 번은 술 마시고 우리 집 와서 나보고 이 새끼 일로 와! 해가지고 딱 가니까 가위 들고 내 머리 싹 잘라놓는 거야. 울면서 머리 까까머리가 안 들어가지고 막 뭐라 할 수도 없고 해가지고 막 그렇게 하고 학교 다녔어. 엄청 열받아. 우리 엄마 술 때문에 이래야했어. 난좀 그날 밤 기억나. 4살 때 그 기계 아직도 나. 근데 어디 다 뺏겨놓고 엄마 아빠가 둘이서 가지고 이렇게 엄마랑 아빠랑 날 지금 내가 자기가 데리고 가겠다면서 막 그러다가 엄마가 날 책임졌단 말이야 이렇게. 근데 또 가서 또 싸우다가 꼬마가 꼬마 진짜 날 사랑했는데 꼬마 막 그래 팔 들게 되는데 난 엄마 쪽으로 힘썼단 말이야. 엄마한테 꼬마랑 일로 와라. 엄마한테 가서 하면 그건 같이. 근데 고모아들이 진짜 친하게 지내. 진짜 막 친하게 지냈다. 오락도 하고 막 비켜 싸움도 하고 입을 쌓아놓지. 그게 막 잠수한다면서 뛰내리고 그러다가 밤에 이렇게 북 지르고 막 고모 아들들 어렸을 때 간식이 제가 날 먼저 주기로 삐지 먼저 준다고 음성이를. 그럼 고모부 거기서 운전사 한단 말이야. 고모한테 또 가지 차 타고 그래서 직장 가서 또 놀고. 근데 직장 사람들 또 날 데리고 막 다닌단 말이야. 또 막 카메라 켜줬다. 응? 뭐야? 켜졌는데?